이건 너무 맛있지 않니? 진짜 맛있다. 안녕하세요. 어디? 아, 어때? 짱 편해. 눕는다. 편한가 봐. 어머, 이렇게 애교쟁이야? 개냥이. 예쁜 거라. 뭐야, 눈 덜 떴어. 나 그럴 뻔했다, 야. 차병 진짜. 안녕. 안녕. 쟤 뭐야? 날 봐라. 이런 자기 입혀줄 줄 알았더니. 이뻐져 형 하고 간다. 가버렸어? 쿨하구만. 쿨하네. 뷰가
아침도 그 내일 아침에 조식 되는지 미리 물어봤으면. 차를 저 앞에 대고. 이런 일이 없었지. 되는지 미리 물어보는 게 좋아. 일단 내려서 차를. 지금 빵이 베이글, 크로와상, 뭐 머핀 이렇게만 나왔어요. 안 하는 거 아니야? 안 하는 거 같은데? 안 하는 거 같아. 응? 퇴근하시려던 거 아니야? 어머. 저기 에어컨 틀어보려고. 어떡해. 집에 가시다가 우리가 붙잡았어. 응? 한대구이 청국장했어. 아이고 죄송합니다. 퇴근도 못 하시고. 아니요, 집에 가서 할 일이 없어요. 직접 띄우시면 그렇지. 직접 띄운 청국장. 인증이세요? 응. 헐. 잘 먹었습니다. 감사합니다. 오른쪽 봐. 갔다 오시오. 얼마야? 아끼면서. 갈겨 말겨. 더 넣어주셨어. 나가보자. 안내를 종료합니다. 자리 없나? 응, 여기도 있다. 우리 이따 감자가 주차장. 사람 많다. 밖에 앉아도 되겠다. 일단 오리지널 먹어봐. 무슨 맛있을 것 같지 않니? 귀여워. 감자밭. 이거는 빨대 없이 그냥 이렇게 쳐서 먹으래. 크림 같이 먹어. 아하.